耶穌恁愛你。來，該打俾來个。哈利路亞！自家來獻祭，來敬拜主耶穌上帝，阿門。自家相信下晝，自家有得神蹟，阿門。哈利路亞！自家來齊齊唱。 來，好，自家做主个歌。耶穌个名愛勝利來，前進，自家來做上帝愛心，自家來進行。今下晝係乜發生在自家个生命裡。但係自家相信主耶穌，佢就係最好个，因為上帝恁愛自家。來，弟兄姊妹，自家來希望主耶穌上帝，因為佢能夠个主。 耶穌上帝，耶穌上帝，你最好。哈利路亞。𠊎最好个天父。 自家來講主耶穌聽。 𠊎真真係愛你。你係𠊎个最珍寶庫，在𠊎个生命裡，哦，主耶穌，𠊎最好个天父。𠊎 主耶穌，𠊎兜恁需要你。感謝若个愛，感謝若个恩典。哈利路亞！耶穌上帝，耶穌上帝，𠊎兜渴慕對你，𠊎兜有渴慕个心，渴慕个心對耶穌上帝。感謝你，耶穌。哈利路亞！感謝你，耶穌上帝。毋識放忒𠊎兜儕，時常有同𠊎兜儕同在，有照顧𠊎兜儕，分𠊎兜儕有喜樂。感謝若个恩典。感謝耶穌上帝。哈利路亞，哈利路亞。𠊎兜相信耶穌毋識離開過𠊎兜，聖靈毋識放忒兄弟姊妹，聖靈時常有照顧兄弟姊妹。你麼个痛苦都好，你麼个需要佢幫助佢，佢一定幫助你。可能你身體有弱，可能你身體有發病，佢能夠祝福你。自家一條心來尋佢，自家一隻信心來對佢，佢能夠做神蹟分自家。今當晝自家有信心，今當晝自家有渴慕个心，今當晝自家有妒忌个心，一來到主耶穌个面前，一定佢做神蹟分自家，佢顯出佢个神蹟。哦，你發病佢醫治你好，你有痛苦佢開路分你，你有煩惱佢分你喜樂。一切佢能夠个一同在，啊，自家一條心向佢。哈利路亞，哈利路亞。哈利路亞！若个愛心分大地𠊎兜儕，若个愛毋識離開過𠊎兜儕，若个愛恢復𠊎兜个生命，若个愛醫治𠊎兜儕，若个愛能夠分𠊎兜儕一條心來到攏總兄弟姊妹，大家曉相愛，因為若个愛，全滿个愛，全滿个愛，能夠恢復𠊎兜个心。𠊎兜儕相信，聖靈做若神蹟今當晝。哈利路亞，哈利路亞。今當晝𠊎相信，當𠊎兜有渴慕个心、妒忌个心來到若个面前， 阿們。 來到上帝个聖殿裡面，𠊎相信主耶穌做若个神蹟，做若个工，恢復𠊎兜个心， 阿們。 分𠊎兜得到喜樂快樂个心。身體有毋方便个，主耶穌能祝福𠊎兜健康，有新个力量，有新个精神分𠊎兜儕。阿們。今當晝，透過若个福音傳出分𠊎兜儕，𠊎兜能夠得到若新个力量。膏抹攏總若个子女，直到𠊎兜有好好个耳空，好好个心來接若个福音，若个福音就係生，若个福音就分𠊎兜力量，若个福音帶𠊎兜去得勝。膏抹𠊎若僕人傳若个話，讓𠊎兜齊齊得若个福音福氣。哦，感謝你聖靈，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！阿們！自家講哈利路亞！哈利路亞！耶穌惜𠊎！耶穌強大！耶穌厲害！哈利路亞！ 哈利路亞！ 拍手分這个主耶穌。 阿們。 吂有坐之時講若隔壁背後聽，主耶穌惜自家。請坐。大平安。哈利路亞！自家有精神，有興趣，有快樂，有健康，拍手分自家主耶穌。哈利路亞！𠊎相信今當晝，自家係有渴慕个心來到上帝个面前，有真个信心對佢，若麼个痛苦，若麼个病痛，佢能夠醫治自家。提醒自家有看，短短个video幾个，恁多个還有盡多得到上帝个神蹟，做麼時間自家毋夠印落去啊，有印落幾个，往擺自家知，該有隻這阿弟安到問到哪个，像該得佢往擺顛倒添了，哦，試到無希望，無盼望，啊，故所以，攏總兄弟姊妹今日又得到麼个苦衷，有麼个問題，毋好講自家無希望。該阿弟啊，往擺佢講佢無希望，啊，毋會這世界裡好像走樣。但係主耶穌來到佢面前，醫治佢，分佢神蹟，這下佢曉做同工，曉禱告祝福人。阿們。在耶穌基督前下有希望，有盼望，有得勝。阿們。哈利路亞。啊，故所以講若隔壁聽，毋好恁樣講無希望，無辦法。自家每隻人，啊，自家有隻信心對主耶穌，前下有希望，前下有盼望，因為自家个主，從無佢做到有，無希望佢做到有盼望，無可能，話佢主耶穌有可能。阿們。全能个主能夠做一切分自家。哈利路亞！若个心決心，試到鐵路無好行，佢能夠開路分你行。阿們。哈利路亞！自家看十分多了，這个神蹟佢做出个。自家人啊，係講無認識這主啊，自家人生到世間裡時常自家試到，哎喲，無希望哦，哎喲，無辦法哦，前面毋知仰行哦，恁痛苦哦，啊，幾十年樣行這世間又係樣人哦，無麼變化哦。但係𠊎講兄弟姊妹聽，當你一時認識主耶穌，你接受主耶穌做若救主落若心中，這个快樂，這个快樂，這个希望，這个盼望，充滿了若个心，你得到這个喜樂，得到這个平安。阿們。哈利路亞。啊，這下𠊎都講一段福音，在這个馬可福音，Markus 5:21到好多節，特別𠊎無讀照，這都講到，該日當該時，主耶穌這隻湖，過過恩隻湖，醫了一隻狂。該狂分佢醫好，佢倒轉這隻湖，倒轉這隻湖，這片隻湖，都有一隻，安到這个，在這个21節，耶穌過片這隻來講，恁多人隨等佢，恁多人盯等佢，你看麼个呢？因為恁多人看主耶穌恁厲害，阿們。啊，佢兜儕需要主耶穌嘛，今日恁多人圍等佢、隨等佢、跈佢啊！耶穌能夠做神蹟，能夠做老弟分人識，阿們。能夠祝福佢健康，阿們。啊，嘛今日恁多人跈等佢，接下來講第22節，佢講有一隻，這个打理聖堂个，係𠊎這講都講了牧師樣打理聖堂，啊，毋係講牧師啦，隻領袖啦，打理聖堂个。啊，打理這聚會堂會个，安到領袖。領袖呢，佢个妹子啊，一隻啊，个發病，爭一滴死忒。爭一滴死，佢求主耶穌，佢求主耶穌講，tolong𠊎，主耶，主啊，tolong𠊎，講𠊎妹爭滴會死哦，發病，佢講啊，啊，爭滴叫hampir mati啊，爭滴啦。哈，今下間恁多人爭滴爭滴無希望，爭滴爭滴無辦法，爭滴爭滴死咯。係啊？哈，𠊎講兄弟姊妹聽，這个福音講聽知，佢爭滴死个妹佢講，但係佢求主耶穌个接下，佢个妹子翻生，得福，得希望。阿們。啊，然後耶穌都叫大群都去，去了，愛去佢屋了，去了領袖个地了，好講愛去佢聖堂了呐，啊，佢聖堂个領袖个啊。半路遇到一隻妹子，發病。佢个聖經講，這隻妹子已經12年發病。發這麼个病係聖經都講都發，對錯講發血。呀，發血也mungkin會可能會毋止人病，也係無定著呀。幾多久？12年。12年係久也短？久啊！12年啊，叫大群人大家隨等耶穌，但係這一人12年發了病這毋止人。聖經講，麼个醫生，麼个藥肚，麼个先生，佢去講轉，醫毋好，麼个鐳就醫得著，麼个佢个所有佢有曉變鐳个，都買來變來，佢个病毋會過好。聖經都講，無好个病呀。啊，然後佢在第27節， 27節恁樣講到，基督已經聽了恁多，這耶穌做个神蹟，恁多聽了耶穌，在這兄弟姊妹樣，𠊎相信你吂來到這地，恁多聽了主耶穌个名間。耶穌，往擺自家吂識耶穌，聽到會膩死，嘿？Tapi這自家識到主耶穌，哎喲，𠊎惜你，𠊎讚美你，𠊎敬拜你。啊？你惜佢，惜佢，佢tetap惜自家。阿門。Makanya好人自家惜佢，自家愛佢。你毋愛佢，佢乜愛你。佢做出了个事，自家都係為了自家，就因為佢愛自家，佢惜自家。係無呢？啊，講一個別的，自家愛你了。阿門。啊，jadi佢聽到，恁多人講主耶穌分佢耳空聽到，佢个信心都䟘。因為信心從自家聽這个福音，基督福音。Makanya自家个信心愛䟘，愛強，愛多聽福音，毋好多聽是非。聽是非，tetap若心中裡多問題，多苦衷，係你聽福音，若心中裡多快樂。阿門。講要特別的，過多聽福音，過多聽主耶穌，毋好恁多聽个閒話。閒話乜自家大家去，毋強个，大家急，大家愁，大家煩。乜自家驚。但係聽上帝个福音，聽主耶穌，帶自家有隻快樂，大家有隻盼望，大家有隻興趣。阿門。啊，這个妹子12年啊，jadi佢講啊，該半路恁多人圍圍等耶穌，發病發癲个人正做得出門背，人家講垃圾，係佢往擺在以色列，毋做亂出來變人，變到幾儕變垃圾。但係這妹子佢為了佢病愛好，這个耶穌來到佢首都了，佢這个機會佢無放佢過忒。佢對佢講，佢心中肚裡講，阿生𠊎摸到佢个袍，或者阿生𠊎摸到佢个衫褲，這下阿生𠊎來到主耶穌个心中裡底，𠊎來到主耶穌个面前裡底，𠊎心中摸到主耶穌。佢个病好。這个妹子講，阿生𠊎摸到佢袍，𠊎个病好。意思佢血發血个好。今當晝來儕兄弟姊妹有發病个，你有渴慕个心，有真正一條心，來到主耶穌，摸到主耶穌个心，你个病好。阿門。然後來講，啊，佢講，阿生𠊎摸到，𠊎tetap好樣。29節來講，佢樣係，這發血个人，毋做亂摸人，tapi佢隔內去摸，摸到，當个意思佢摸下到29節，生下，langsung點忒个血，langsung好忒。恁多人有个得到上帝神蹟kan，毋曉行，禱告，天公一定曉行。有兜人得到愛有一，透過一段時間，佢變好；有兜人生行得到，恁多人得到个你kan。阿門。拍手分自家个主。Jadi，主耶穌講，問佢徒弟，問佢門徒，欸，哪儕摸𠊎，講恁多人摸𠊎，但係佢會試到，padahal，恁多人樣碰來碰去，自家做行大大恁多人扳到了，係無哪个叫大群人？但係這會有个人摸到𠊎，會毋相同𠊎，𠊎个力量，𠊎个權柄，𠊎全能个權柄會拋出去。但係呢，因為這妹子，這妹子人發現摸佢，有隻信心去摸佢。恁多人來主耶穌个面前，等毋到神蹟，像這兜大群人个人，在該圍主耶穌，但係主耶穌無試到，有个權柄拋啊出，因為無信心去拋到變到。今當晝，你有分200零儕來到主耶穌个面前，聽這个福音，你有隻信心，摸到主耶穌个神蹟發生分你。有隻真个信心，神蹟發生分你。主耶穌講，欸，但係有隻人係啥摸𠊎，佢徒弟講，恁多人來在曉知係啥摸你，佢講毋相同，你有隻摸到，曉對𠊎个神蹟出，曉對𠊎个力量出，曉對𠊎个權柄出。今當晝自家來到主耶穌个面前，愛曉對佢權柄出，對佢神蹟做分自家。阿們。麼个病到有發病緊當久，放若盼望放下𠊎，信心放下𠊎，毋好煩，毋好憂，毋好愁，有希望。阿們。一定佢能夠做。實際上，今當晝𠊎毋曉得去，差不多，差日九日開始，去到無食藥，暗轉到屋下，𠊎同𠊎朋友去搵佢探訪，探了訪轉，有6點零，𠊎行上落見到睡目，兩無睡。到，發病，發燒，𠊎个妻子問𠊎愛食藥，𠊎毋愛啦。兩無睡睡目，睡無尋覺，睡到天光，就哎呀，恁重啊！佢該下半日，今日天光啊，今日恁半日啊！𠊎主，你係第二個係有這個屬靈復興啊，有KKR啊，有doa kesembuhan醫治人好啊，你係愛做啊，𠊎講啊。無事啊，忒了，𠊎講。叫警察隊講啊，忒了，同𠊎講，講係𠊎曉講个，就是強樣。這裡朝晨還有斷氣食還麵，食麵个時候坐車時候無辦法坐車，隔哪坐車，但係𠊎坐毋去啦，因為𠊎个姊姊講，叫佢恁驚，佢浪坐車恁毋準樣，𠊎咪隔哪坐毋去哦。食了麵出，𠊎就哎喲，恁多車，𠊎想喊佢坐了，無本事坐了，𠊎想喊𠊎浪坐了，毋會拿恁多車背後過窗過，喊𠊎隔哪坐，坐一陣屋下，屋下又無電，無了電𠊎咧，喊佢跑下沙。毋知啥喊無？喊跑沙，叫你都跑沙。跑咩吂有精神。該電火一下著，正久个四兩點一下著。該人會發精神，像該火樣入行來。嘛，該日今下有力氣，langsung照該火光起來。自家个耶穌都係光，自家耶穌啊，那都係光。阿們。哈利路亞！拍手分自家主耶穌全能个主。哇，𠊎歡喜，𠊎講啊，自己當愛呀，langsung變精神起來，光起來啊！哈，毋係時時會無恁哦。哦，上帝惜自家，asal自家有盼望對佢，asal自家有信心對佢，一定佢幫助自家。拍手分佢，講哈利路亞！哈利路亞！啊，這都這妹子得到个神蹟，生下佢得到好，因為佢阿生个瞄到佢个跑，𠊎个病好，langsung好忒。有隻力量拋啊出，醫治佢个病。今當晝，自家有仰个信心，對上帝个權柄出，來醫治自家，對上帝个權力出，來分自家神蹟。哈利路亞！啊，這裡第一，自家愛用強个信心來到主耶穌个面前，毋係單淨用信心，強个信心，點點就好了，愛有下手个信心，愛有下頭个信心。有个印尼文講有bertindak个信心，有行動个信心。像攏總兄弟姊妹，哦，𠊎屋下壞忒，𠊎屋下毋曉行，係愛帶藥肚，係你愛去到藥肚醫院無？係kan？啊，今當晝，攏總兄弟姊妹有發到病發到，來聖堂有禱告，禱告分人發病个，你兜曉來到聖堂裡底，該才安到有下手个信心。阿們。第一，自家有下手个信心。Biasa人家恁樣个去藥肚醫，講轉四散去大醫，佢能夠去。來到聖堂裡底禱告好，又都毋曉來，敢煩到。去別堂醫講轉去聖經去，來聖堂禱告，佢毋會樣啊，啊？啊，看到無？無信心个，無下手个信心。呀，啊，jadi，愛自家第一，今當晝，愛有隻強个信心，有下手个信心，有隻停動个信心。因為信心愛有佮自家做出去，行出去，變千萬个信心。呀，啊，過了然後來講，然後來講，毋好驚，相信。但係毋好驚相信啊，自家个耶穌全能醫治自家，全能能夠做神蹟分自家。因為這馬可馬可福音5:35，佢講這過忒了，這妹子好了，然後佢福音講，當該兜耶穌摎佢兜講完話，呀，摎這个遇著這隻領袖，佢講，若个妹已經死了，還需要喊這个耶穌去若屋無？啊，佢兜仰講，但係佢兜耶穌無睬佢。耶穌講：「毋好驚，相信就好了。」今當晝耶穌有摎講自家知，你麼个病發生吼，人家會講你無希望，哦，無變，無改變，無前途，毋好驚，相信。相信就好，毋好驚。呀，啊，第二个，毋好驚，相信。講若隔壁知，毋好驚，相信。第三，第三來講啊，你看這馬可福音5:38，耶穌到這个領袖个屋該兜，啊，看到恁多人，該叫，叫到響響。第39節仰講，佢就落了該屋恁多人，但係恁吵人佢講，啊，恁多叫，這anak毋會死，佢睡目，padahal死忒。呀，睡目。啊，第40節仰講哦，但係佢兜笑佢，但係笑佢，因為該anak死忒了，佢兜盡叫。Anak死忒了，佢兜盡叫。耶穌講，毋好吵人，毋好叫，佢還生。乜毋係分佢兜笑啦。成下自家出去傳福音，毋係分人笑。這講𠊎禱告，你得到醫治好，耶穌能夠做神蹟分你，佢兜乜有笑自家。係無呢？佢兜毋係大聲笑聲哈。哦，無錯，講苦，講空話。係無呢？啊，當啊，這兜𠊎得到麼个？第40節。第40節你去看啊，佢笑，佢兜笑佢，然後耶穌對佢兜出，這笑人這班人對出去，麼个意思呢？自家這兜社會裡歇到啊，人个話啊，會搣自家弱个話啊，搣自家信心無強个信心啊，會話搣自家毋愛來到上帝个話，對出，毋好分佢落自家耳空，落自家心中。對出去，麼个意思？毋好聽佢个話，走開佢个話，無分𠊎希望个話，無分𠊎信心个話，對出去。麼个話愛放落？上帝个福音。社會講你苦，你無變，無希望。上帝講，在𠊎个內中，你有盼望，這放落自家个心中。阿門。哈利路亞！啊，𠊎請這高興高舉上來，然後佢對出去，對出來來講，佢揸隻手耶穌，佢講，Tali kum，麼个意思？哎，細伙妹子，䟘來，langsung死忒翻生翻䟘來。大聲笑佢，這anak 12歲翻生。Makanya這吵鬧个話這班人對出去，自家正下社會裡歇到，搣自家信心愛來主耶穌，自家个希望對主耶穌，自家有福音个人，佢兜講無食，哦，講過，講空話，無做，對出去，毋好分佢落自家个心中，毋好分佢落自家个心中，毋好落耳空，對出去。阿門。哈利路亞！拍手分主耶穌。這裡今當晝有三樣，自家愛來主耶穌个面前，來用信心，強个信心，佮有下手个信心，來到上帝个面前，過了毋好驚麼个病都好，麼个問題都好，相信就好了，毋好驚。過了這第三，若个話會可能若心中肚，你个單殺出來，若思想來，有好無？𠊎今當晝有得到無？對出去。啊，其他有外邊人講自家个，對出去，搣自家弱个，對出去。你單單思想biasa會搣自家弱，單單思想會搣自家毋相信，對出去。阿門。OK，自家來拜主，這下有禱告，你愛用信心，相信，這煩惱个心，這搣自家毋信个對出去。 阿門。 哈利路亞！自家來唱歌，讚美主。在耶穌个名，𠊎得到醫好。在耶穌个名。个思想，乜自家愛跟上帝个思想，自家來對住你，自家對住你，人个話講自家無希望个，對住你，無在心肚裡藏囉。今當晝自家得主耶穌个神蹟。哦，哈利路亞！哦，拉巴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 西克。哦，拉巴拉巴拉巴西克。主耶穌个道，若个神蹟，做在若个子女，今當晝來个，𠊎毋知有兜發到麼个病，有兜个身體有麼个痛苦，有麼个病，𠊎兜儕毋知，但係你主耶穌知，你聖靈知，你全能个主，你全能个主，能夠醫治若个子女，佢兜求你个，佢兜有信心對你个，你能夠醫治佢，你能夠做神蹟分佢。𠊎相信，當若个同工行前去禱告，若个權力，若个權柄，留下，醫治佢兜，醫治佢兜，佢兜發病得到好。哦，拉巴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 ，西得得得得得得，西卡拉巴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 ，哦，拉巴拉巴拉巴拉呀拉巴巴巴巴巴，哦，拉巴拉呀拉巴西克拉巴拉巴，哦，拉巴拉巴拉巴巴巴巴巴。希拉巴拉呀拉巴西克拉巴拉呀拉布，哦，拉巴拉呀拉布，毋使去，毋使去，毋使去，坐穩，坐穩，哦，拉巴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 巴，沙卡拉巴拉巴拉巴巴，喊嘛坐穩，喊嘛坐穩，喊嘛坐穩，愛禱告儕伸手擎䟘來，有發病愛禱告儕擎䟘手來，同工行前去禱告分佢，攏總坐穩，毋使去。哦，拉巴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 西得，愛禱告儕手擎䟘來，自家个同工行前去共佢禱告。哦，拉巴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 西得得得得得，西基拉巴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 拉，哦，拉巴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 拉西基，哦，拉巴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 ，哦，拉巴拉巴拉，神蹟發生，神蹟發生，神蹟發生，醫治佢，麼个病都好，上帝做工，聖靈做神蹟。聖靈做神蹟，哦，拉巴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 西克，哦，拉巴達達拉巴哈，哦，拉巴達卡拉哈，哦，拉巴拉巴西得得得得得得，西卡拉巴拉呀拉布，哦，拉巴拉呀拉布，希拉巴拉呀拉布。神蹟發生，神蹟發生，信心接个，接个神蹟，信心接个神蹟。哦，拉巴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 ，哦，拉巴拉巴拉哩哩哩哩，西卡拉巴拉呀拉巴西哩哩哩哩，哦，拉巴拉巴拉哩哩哩哩，西卡拉巴拉巴拉。哦，拉巴拉巴拉巴拉，西哩哩哩哩哩，嘿，拉巴拉呀拉布，哦，拉巴拉呀拉布，西卡拉巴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 拉，嘿，拉巴拉呀拉巴。聖靈做工，聖靈做神蹟，聖靈摸著，聖靈彈走若个病。哦，拉巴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 巴巴西基，哦，拉巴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 ，哦，拉巴拉呀拉巴。感謝你聖靈，你有做若个大事，有做若个神蹟。感謝你聖靈，攏總同工，透過主耶穌个能力，降下若个神蹟，透過若个同工，降出若个神蹟，因為耶穌全能。哦，拉巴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 西基拉巴，哦，拉巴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 ，哦，拉巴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 西，哦，拉巴拉巴。今下，𠊎請攏總兄弟姊妹企䟘來。攏總兄弟姊妹企䟘來。𠊎僕人毋曉講每去每隻佮你禱告，同工禱告都一樣了。Sama大家用心，用上帝耶穌基督个名佮你禱告，都一樣。可能會有吂有禱告到，今下若个手擎來，𠊎這等个台頂你禱告，神蹟一樣留下分你，神蹟一樣發生。哦，拉巴拉巴拉巴拉，主耶穌，你看攏總，若个子女手擎來，麼个病痛都好，麼个痛苦都好，麼个問題都好，你家己看著，有發病个，若个鞭傷，若个寶血，醫治佢个病，佢个病消滅，佢个病个趕走，透過个神蹟，身體得著健康，身體得著全完。講係神蹟發生，神蹟發生，有腳軟个，有腳痛个，有頸筋痛个，有頭那痛个，有心中痛个，心肝痛个，有胃病个，攏總透過神蹟，上帝做神蹟，透過上帝个寶血，透過上帝个權柄，佮你趕走，趕走，在耶穌基督名，在耶穌基督名。有腰骨痛个，耶穌基督名，醫治若个腰骨，背囊骨腰骨夾著个，耶穌摸著，耶穌摸若骨夾著，摸若筋夾著，在耶穌名，你得著醫治，在佢个鞭傷，在佢个寶血，佮你摸著，若个筋夾著个，若骨夾著个，在耶穌名得神蹟，有神道生出个，上帝祝福，上帝摸著，攏總若个筋骨，倒轉行血，行到曉全完，曉恢復轉去，在耶穌基督名，生出个，得著醫治，得著醫治，得著醫治，有分邪術纏著个，有分邪術纏著个，耶穌基督个名，佮你脫走，出若个身體，佮你脫走，耶穌个寶血包圍若个身體。哦，拉巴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 西基，哦，拉巴拉巴拉巴西基，哦，拉巴拉巴拉巴西基。拍手分自家个主耶穌。哈利路亞，哈利路亞。哦，拉巴拉巴拉巴西，哈利路亞。一切个感恩，一切个榮耀，送分主耶穌。𠊎相信，若个子女得著若个神蹟，有病痛个得著醫治，有麼个病，有麼个痛苦，主耶穌開路分你。感謝若个恩典，感謝若个神蹟，感謝若个能力，今當晝你做大事，分攏總若个子女。這个客家福音、客家聚會，都係到這為止，今當晝。今日到自家來轉，𠊎相信上帝有祝福自家轉到平平安安。吂有轉之時，𠊎兜也感恩，能帶𠊎兜个奉獻來到上帝个面前，在耶穌基督个名，親像這个奉獻，好做主个工作在這裡底。感謝你，主耶穌。攏總兄弟姊妹們，雙手擎䟘來，自家來接上帝个福，佢个平安，佢个身體健康，佢个快樂，充滿了自家个心中。主耶穌毋識離開過自家，佢惜自家，佢死佢復活，都係表示佢十分愛自家。 阿們。 哪儕相信佢，儕得到永久个生命。 阿們。 聖靈毋識離開過兄弟姊妹，時常有佮你同在。 阿們。 帶到自家得勝，在在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們！哈利路亞！上帝祝福大家。